এসিও আছে, বেশি। मालूम चला रे, वो तो बचपन से ही पागल है। গাইস, ইটা ফ্রি এসি, বুঝছো নি? ও দেখো, চলের। ও বলতে তো আরামে আইছরা। Hey guys, welcome to my new vlog. আইজ দেখরা আমি কই আটিয়ার, শিলং আটিয়ার। কেনে জানো নি? কাইল আমি করিমগঞ্জ থাকি আইতে সময় আমার গাড়ি কিতা অইছে, একটা আওয়াজ বার অইছে, বহুত বেতালা আওয়াজ করের। তো ইটা আইজকে আমি চেক করা যাইমু, আর গাড়ি কিতা অইছে আমি দেখাইয়ার। তো আমি আই গেছি আমার গাড়ির ধারো, দেখো গাড়ির অবস্থা কিলা, দেখো কিলা বরছে। গাড়ির অবস্থা নাই, ই লাইনো গাড়ি চালাইলে রে ভাই, গাড়ির অবস্থা থাকে না পুরা। দেখো গাড়ি কিলা ময়লা। আর ইখানো জানি নিচে একটা আওয়াজ করের, একদম বোতল ভাঙ্গার মতো, বুঝছো? ইখানো একটা কিতা একটা আওয়াজ করের, ইটা ধরা যায় না। এখন গিয়া ইটা ধরমু। চলো গ্যারেজো যাই, গিয়া দেখাই আমি। আমি আইছলাম গ্যারেজো, আওয়ার পরে মেকানিকরে দেখাইলাম, দেখানির পরে মেকানিকে কইলো, "ইটা এমন বড় কিছু নায়, একটা ক্রস গেছে আর কি, ক্রসর লাগি সাউন্ড করের।" তে ইটা আমি এখন বাড়িত গিয়া চেঞ্জ করাইমু কালকে। আর লসর মাঝে আমার ওটাও লস, মানে পুরাটা দিন আমার ওটার পিছনে গেছে গিয়া চেক করানিত। আরো দুই একজন মানুষ, মানে এক্সপিরিয়েন্স ওয়ালা মানুষেও চেক করলো। আর লগে আমার বন্ধু আইছে, আইয়া দেখে, গাড়িও হেও দেখলো, মানে তারারও 50-60 বছরর এক্সপিরিয়েন্স। এখন আমি আমার বন্ধুরে দেখাই, ও দেখো। আমি আইলাম তার লগে, আইসে আমারও পুরাটা দিন বরবাদ অইলো। মানে একটা করলো, ক্রস গেছে গা। মানে ইটা কালকে অইবো, আজকে তার টাইম নাই, কালকে আবার। এখন আমরা যাইয়ার, রাস্তা দেখো পুরা জাম। তো hello guys, welcome to Assam গরম। বিশ্বাস করতে না, মনে হয় 300 ডিগ্রি গরম দের। হ্যাঁ? তো গাইস, আইজ আমার মুড একবারে অফ আছলো, কইছলাম কিছু কইতাম না। এখন আর আসাম গরম আইছে নি, আমার গরম গরম লাগের না, বুঝছো, কিন্তু মাইন্ড ফ্রেশ অই গেছে। আর একটা কথা কইতে চাইমু, আপনারা টাইম যাওয়ার পরে যখন ফোন করইন আমারে, বলে, "গাড়ি যার নি, গাড়ি যাইতাম আছলাম", দয়া করি ইটা করবা না। টাইমেও গাড়ি যায়, 7টায় গাড়ি যায়। হ্যাঁ, আপনারা আগের থাকি ফোন করবা আমারে। আর স্ক্রিনর মাঝে নম্বর দিয়া দিমু, বহুতে আমার নম্বর পাও না, আমি স্ক্রিনর মাঝে নম্বর দিয়া দিমু, ডিসক্রিপশনো নম্বর লাগাইয়া দিমু। বেশি বেশি করি ভিডিওটা শেয়ার মারিও। আর আপনারা কিছু কইতা নি? কইলাইন। আমি বেশি শেয়ার করবো, লাইক করবো, কমেন্ট করবো। আর কারোর কথা শুনা না শুনা, বৌদির কথা শুনিও কমসে কম। ভিডিওটা শেয়ার করিও। বৌদি, কও না তুমার থুড়া ই গাড়ির বিষয়ে। না, এই খালি, না, না, মানুষে খালি আন্দাজে কিতা লাগে শেয়ার করতা, লাইক করতা। কোনো একটা রিজন কও। ইটা তো প্লাস পয়েন্ট, মানে আমার ব্যাপারে কও, গাড়ির ব্যাপারে কও। গাড়ি ভালা আছে, চলি আইছে, আরাম লাগছে। আরাম আছে। বা ই গাড়ি গেলে সুবিধা আছে, টাইমে পৌঁছে, বা আমি ভালা চালাই, খারাপ চালাই, যা আছে কইতে পারো। না, গাড়ি চালাইছে সুন্দর, ভালা লাগছে। ফ্যাসিলিটিও আছে। এসিও আছে, বেশি। গাইস, ইটা ফ্রি এসি, বুঝছো নি? ও দেখো, চলের। ও বলতে তো আরামে আইছরা। গাইস, আপনারাও আইবা, আমি এসি দিয়া দিমু। ইটার ভাড়া নাই, ফ্রি। মুখি বক বক করতে না, ভিডিও লাগাইয়া করতে। ভিডিও না, এমনি কইয়ার আমি। ভিডিও অইলে তো দরিয়া। ভিডিও বানাইয়া দিবি স্যার। ভিডিও ছাড়ি তো আমি। ও তো তুমার লাইভ অর। ও ভাই, চাও ভাই। ও নি। ও লাইভ অর। ও কিছু কইতা কইলাও। না, কইলে যা কথা কইতাম। গাইস, বৌদির কথা শুনিও, একটা লাইক আর ফলো করিয়া দিও। যে ফলো করছো না, ফলো করিলেও রাস্তার আপডেট পাইবা। শেয়ার করিও। শিলং টু করিমগঞ্জ, রামকৃষ্ণনগরের আপডেট পাইবা। ফলো করিয়া রাখিও ডেইলি। আর রাস্তা এখন ভালা অই যার। যে যে গরম খাইতে চাও, আই যাও ফটাফট। রাস্তা নাই তো। বহুত দিন পরে আইবা আইয়া তো। রাস্তা নাই তো। এখানে যখন ইয়ে আছলো, পানি আছলো, হ্যাঁ। তখন আর খেলা তো দেখছো না। ট্রাক যাইতো চিন্তা করতো। ওই যে পাথর যেটা, ইটা ডুবাইল না, লিক আছলো। মানে পার্সোনাল ড্রাইভার অকলে, মানে ট্রাকর ড্রাইভার অকলে পয়সা উঠাইয়া পাথর ফালাইছে। আর ট্রাক যাইতো পারতো না। ছোট গাড়ি তো সাইডে কাটিয়া উঠিয়া যায়। ডেইলি পর ভিডিও দেখি। ট্রাক নামলেও মানে লাগি গেছে নিচে ডিফারেন্সিয়াল। ও কয়দিন আগে কিতা অইছে, আমি ওই ডাইনে দি যাইয়ার, বুঝছো নি? আর ম্যাজিক একটা মনে করছে, আমি অত কাটাকুটি করি এখানে যাইয়ার। এই স্পিডে আইছে, আর ই গাতো আছলো পানি, বুঝছো নি? রুম করি পড়ছে না নি, পড়িয়াও ডাক্তার হলো। না, না, কোথায় যাইতো? পরে ঠেলাইয়া উঠাইছো। ও ওটাত পড়লে আর ম্যাজিক উঠতে পারে না, ম্যাজিকর এমনিও শক্তি নাই। রাস্তা ডেভেলপ হয়ে গেছে। তো গাইস, আজকের একটাও জিনিস, কিতা জানো নি? এই ভিডিওর মাঝে দেখতে পারবে, আমি আজকে ব্রিজ ওপেনিং হইছে, আমি যাইয়ার। প্রথম আমি যাইয়ার, ওপেনিং করিয়ার আজকে। গাইস, আমি আই গেছি গ্যারেজো, এখন গাড়ি কাম করাইয়ার। কালকে যে কইছিলাম, ক্রসটা আমার খারাপ হইছে, এখন আমি গ্যারেজো লইয়া আইছি। আর দেখো, আমি এখন ঠিক করাইয়ার। ধর। সামনে না পিছে, তোমরা দেখো কোনটা। দেখা যার নি? বুঝা যায় না এমনি প্লে। প্লে তো সামনেটা দেখা। সামনে না পিছে দেখো যায়। দেখাই দিবে। দেখাই দিবেন, দেখো, দেখো। না, না, এখনো বাকি আছে, এটা বহুত দেরি। আমার কথা। তোমার। করো। কিনা কথা? রঞ্জিতার গ্যারেজ ফেমাস হয়ে যেত। রঞ্জিতা একলা কাম করে না, এই জায়গায়। ওকে, ওকে, গাইস। তো গাইস, অতখানি আজকের ব্লগ। যদি ভালা লাগে তাহলে একটা লাইক করিও, আর আমার ব্লগ দেখার লাগি ফলো করে রাখিও, যে যে ফলো করছো না। আর পাইবা daily update, daily blog. Thank you so much.